네, 안녕하세요. 날라킴입니다. 네, 저번에 올렸던 그 스윙 댄서들을 위한 스윙 음악 구조에 의해 뭐 이렇게 제가 유튜브에 그 개비쿡의 자료를 가지고 이렇게 올렸었는데 뭐 나름 좋아하시는 것 같아서 또 어떤 것들이 스윙 댄서들한테 한국의 댄서들한테 또 좀 도움이 되고 재밌는 것들이 있을까 생각을 하다가 스윙 댄스 팀들에 대해서 좀 소개해보면 어떨까 하는 생각을 했었어요. 되게 많은 스윙 댄스 팀들이 있었는데 세 개, 한 제가 기억하는 뭐 제가 춤을 한 14년 정도 췄었는데 그 14년 또 그 이전에도 사실 스윙 댄스 팀들이 많이 있었죠. 그런 팀들이 어떤 팀들이 있었는지 소개하는 그런 시간을 가져볼까 합니다. 네, 먼저 시작하기 전에 유튜브 이런 거 보면은 다 나오죠. 구독과 좋아요를 눌러주시면 정말 감사하겠습니다. 여기 날라킴 제시카의 린디 익스플로러라고 날라삐꾸 이걸로 검색하시면 혹은 날라킴으로 검색하시면 금방 찾으실 수 있을 거야. 네, 어쨌든 시작해 보도록 할 텐데 먼저 첫 번째 팀은 여러분들이 이미 뭐 많이 아시고 계실지도 모르겠어요. 네, 먼저 스웨덴의 스윙 댄스 팀이죠. 네, 리듬 핫샷이라는 팀입니다. 네, 여러 가지 영상들이 이제 찾아보시면 많이 있는데요. 그 중에 제가 좋아하는 요 영상을 한번 잠깐 같이 보도록 하겠습니다. 네, 특히 이렇게 솔로 앞에는 솔로 영상들을 좀 시작하는데 한번 볼게요. 잠깐. 알레온 심셈을 하고 있는 것 같죠? 네, 엄청 스피릿이 느껴지는 타케아니. 뭐 저희가 바에서 하고 있는 것과 유사하기도 하면서 또 전혀 다른 것 같기도 하면서 그런 느낌을 보여주고 있어요. 네, 여기까지 하시고 그 할레마샷의 전신이기도 하고 이제 뭐 여러분들 찾아볼 수 있지만 위키피디아를 찾아보시면 할레마샷의 역사에 대해서 뭐 이렇게 좀 정리해 놓은 자료가 있어요. 근데 보통 보면 이 위키피디아는 이제 뭐 여러 가지 정보들을 찾을 수 있는 좋은 자료긴 한데 이거를 뭐 본인들이 직접 작성한 것들이 아니기 때문에 그냥 참고 정도만 하시고 실제 여기에 있는 내용들이 뭐 100% 정확하다고 볼 수는 없고요. 어쨌든 할레마샷은 어떤 스윙 댄스를 다시 부흥시킨, 다시 재발견한 한 그룹 중에 하나고 스웨덴의 댄서들이죠. 그래서 실제로 알민즈라는 댄서를 이제 뉴욕에서 데리고 스웨덴으로 데리고 와서 그렇게 같이 스윙 리바이벌을 했고 또 이 멤버들이 주축이 돼서 또 허랭 댄스 캠프가 또 계속 성장을 했고 또 프랭키 매닝이나 이런 레전드 댄서들이 계속 스윙 댄스를 이렇게 많은 사람들한테 퍼뜨릴 수 있게 한 많은 공헌을 한 이제 팀이죠. 퍼포먼스 팀이라고 할 수 있고 이렇게 뭐 멤버들을 잠깐 보면 많은 이제 멤버들이 있는데 네, 이건 업데이트 되지 않아서 사실 이거 되게 오래전에 작성된 것 같아요. 네, 여전히 뭐 이제 레나트 같은 경우에는 허랭 가시면 항상 만나보실 수 있는 댄서고 최근에 이 올드 멤버들도 뭐 이제 이 W라고 하는 이 팔로워도 작년에 그 IRHC에서 만났었고 작년이었나? 재작년이었나? 네, 저도 기억이 가물가물하네요. 어쨌든 케이틀린도 이제 종종 이제 계속 활동을 하고 있는 것 같아요. 다 어디선가. 근데 이제 저희가 다 보여지는 거는 이제 레나트가 가장 많이 보여지는 것 같고 쭉 내려오다 보면은 이제 뭐 여러분들이 알고 있는 사카리아스 프리다 뭐 이런 오사 다니엘 오사 뭐 이런 댄서들도 다 보실 수 있고요.
여전히 활동하고 이제 활발히 있는 댄서들이죠. 그리고 이제 같이 콜라보레이터라고 해서 같이 또 활동했던 댄서들, 같이 공연했던 댄서들도 정리된 게 보여 있고요. 이게 이제 할레마시아스로 넘어와서 또 이제 프리다 사카리아스, 뭐 이런 리카르드, 뭐 또 폰투스, 최근에 한국에 방문했던 프레드릭 미미, 가브리엘라 닐스, 뭐 이런 쭉 이제 계속 이제 활동하는 댄서들이 보이죠 또. 네, 이렇게 리드마시아시죠. 할레마시아 전신. 또 이 친구들이 하는 이제 린디압 공연을 한번 중간에 보도록 할 텐데, 네. 점핑 앳 더 우드사이드에 하는, 네, 이 공연은 할레마시아시 여전히 지금도까지도 많이 하고 있는 어떤 레파토리라고 할 수 있고요. 이걸 정말 많은 팀들이 이걸 가지고 또 비슷한 형태의 공연들을 많이 하기도 했죠. 에어리어를 보시면 여전히 참고할 수 있을 만큼 에너지 넘치고 완벽한 수준을 보여주고 있어요. 네, 레나트죠. 네, 허랭에 가시면 저녁 시간에 항상 만나실 수 있는 레나트입니다. 네, 실제 만나면 되게 차분한 성격의 레나트인데 이렇게 춤을 출 때 엄청 열정적인 모습을 보면 또 신기하기도 해요. 프랭키 플립, 백플립. 이렇게 하다가 마지막에는 이제 헬자파핀의 어떤 형태처럼 같이 캘리포니아 루틴을 하게 하는 이렇게 어떻게 보면 지금 전형적인 어떤 하나의 잼 스타일의 공연이랄까 그런 형태를 또 이제 한 그룹이죠. 네, 여전히 많은 댄서들이 이렇게 하고 있고, 그래서 나중에 이제 유튜브에 리드마샷으로도 좀 검색해서 많이 보시면 도움이 될 것 같아요. 네, 리드마샷이 나왔으니까 바로 이어서 할레마샷도 같이 한번 볼게요. 어떤 걸 볼까요? 엄청 영상이 많은데 한국에서 한 건 없나? 네, 할레마샷 한국에서 한 공연들도 되게 멋있는 공연들이 많이 있어요. 네, 그 중에서 제가 좋아하는 공연 중에 하나는 요 공연이에요. 얘들이 이제 찰스턴 웹디가 찍은 영상이고요. 잭팍. 네, 찰스턴 1950년대 찰스턴을 이제 보여주는 공연이죠. 이 친구들은 단순하게 춤만 추는 게 아니라 어떤 역사적인 그런 고증을 통해서 실제 오리지널의 그 형태를 찾아가려는 그런 것들을 많이 하고 있어요. 그래서 그런 부분이 어떻게 보면 저희 한국 댄서들도 좀 많이 배워야 할 부분이 아닌가 생각이 돼요. 그냥 물론 이제 그냥 재미로 추는 것도 당연히 좋은 거고 한데, 더 좋아하시는 분들은 그렇게 좀 역사적인 일들 그런 것까지 다 챙겨서 보시면 좋을 것 같고요. 리카르드죠. 네. 네. 프레드릭. 제가 좋아하는 사카리아스까지 보고 갈게요. 네, 가브리엘라고요. 가브리엘라는 태권도 선수였기도 해요. 네. 네. 아이고, 죄송합니다. 미미고요. 여기 사카리아스가 안 나오나 보다.
어쨌든 요렇게 너무 길었네요. 네, 이렇게 스웨덴의 한 팀을 알아봤고요. 그 다음에는 미국으로 넘어가서 다음으로 볼 팀은 이 팀을 한번 보려고요. 프랭키 95에 공연했던 팀이고요. 네, 미니스 부처스라는 팀이고, 실제 여기 보시면은 스카이를 보실 수 있죠. 지금까지 활동하고 있는 스카이. 그 다음에 여기 앤디 리드도 볼 수 있고요. 실제 아마 어렸을 때 여기 케이틀린도 있고요. 네, 같이 어렸을 때부터, 정말 10대 때부터 같이 활동했던 이제 친구들이죠. 지금은 많은 댄서들이 각자 삶을 사느라고 바쁘지만 여전히 여기 스카이와 앤디, 케이틀린은 계속 스윙 활동을 하고 있고요. 스카이는 여전히 가장 왕성한 활동을 하는 댄서고, 어떻게 보면은 이 팀이 실버 섀도우의 어떤 전신이 되었다고 할 수도 있겠죠. 네. 그래서 프랭키 95 때 이 댄서들이 프랭키의 95번째 생일을 기념하기 위해서 예전에 했던 공연을 다시 했었어요. 네. 실제로 제가 당시에 이제 이 댄서들이 다른 행사에서 연습하는 것들을 계속 봤었거든요. 네. 그래서 지금 다시 보니까 감회가 새롭네요. 네. 당연히 이제 이 공연을 좀 봤으니까 나중에 다시 한번 찾아보세요, 여러분들이. 그 다음에 빠뜨릴 수 없는 실버 섀도우인데, 실버 섀도우 공연이 너무 멋있는 공연들이 많아서 좀 오래된 것들을 한번 볼게요. 우리가 잘 알고 있는 스카이 프리다. 네, 스카이 프리다죠. 에어를 하던 토드와 나오미입니다. 그다음에 앤디, 니나. 네, 니나 센스. 네, 이 공연에서는 당시에 피터 라모나는 하지 않았던 ULHS 공연이네요. 뭐 이런 게 있고요. 이 스카이 옷 당시에 저도 멋있어서 저렇게 비슷하게 입었었던 것 같네요. 피터하고 라모나가 나오는 공연을 또 한번 보자면, 이 공연도 네, ULHS 2007년도 공연이고 당시에 우승하진 못했어요. 엄청났지만 제시카는 현장에서 봤다고 합니다. 네, 아주 부러워요. 이번 같은 경우에는 카페 공연들이 한국에서도 상당히 많이 있었고요. 여전히 지금 봐도 세련된 대형이나 춤 실력. 네, 여기 제가 좋아하는 라모나가 여기 있고요. 네. 당시 뭐 최고의 인기 팀이라고 할 수 있죠. 네. 네, 여기까지 보고요. 당시에 이제 닌제머즈라는 팀을 언급하지 않을 수가 없는데, 네, 이 영상 다들 많이 찾아보셨죠? 네. 그래서 뭐 닌제머즈가 당시에 이제 또 대항하는 팀으로 나왔는데, 사실 맥스 때문에 별로 틀고 싶진 않지만 그래도 다른 댄서들이 있으니까 같이 좀 보자면,
근데 화질이 좀 안 좋네요. 이 공연곡은 실제로 실버 섀도우가 그 전해였나 했던 곡을 가지고, 지금 이 부분 아니고요. 이 뒷부분에 이건 인트로는 이제 편집을 한 다른 노래고, 잠깐 넘어가 볼까요? 여기 이제 케빈하고 여긴 제시카고요. 할레마샷의 제시카고 객원으로 들어갔던 것 같아요. 그 다음에 당시에 이제 조는 덱스랑 함께 했었고요. 토마스 앨리스가 있고 맥스 애니가 있고 이렇게 했었고요. 이렇게 느린 노래 하다가 이 노래가 실버 섀도우가 했던 공연곡이에요. 네. 그래서 닌자머즈가 일부러 이 노래를 골랐다, 실버 섀도우의 어떤 대항하려는 그런 썰이 있었는데 정확히는 모르겠습니다만 어쨌든 뭐 그런 얘기들이 있었어요. 그래서 네, 당시 어떤 라이벌을 형성하던 팀이죠. 네, 여러분 뭐 닌자머즈는 많이 아니까 네, 넘어가도록 하고. 근데 이 행사에 이때 ULHS 2007년도에 거의 막 진짜 모든 잘한다는 팀들이 다 출전을 했는데 저 애들을 제치고 우승한 거는 23 스키드라는 덴버의 팀입니다. ULHS. 네, 그래서 실제 우승은 이 팀이 우승을 해요. 댄 뉴섬, 그 다음에 티파니, 그 다음에 요즘엔 블루스를 추고 있는 조 네요, 그 다음에 여기 테니 로페즈도 있었고, 이제 많은 좋은 댄서들이 여기 있었어요. 실제로 지금도 여전히 다 많이 활동을 하고 있고요. 의상부터 아주 독특하죠. 네, 라파엣이라는 엄청 빠른 노래를 가지고 공연을 했었고, 네, K 플립에 베가스 플립을 넣어서 당시에 이 팀은 뭐 전부 다 챔피언이라고 하기에는 덜 유명한 상대적으로 팀이었지만 팀워크면이나 어떤 안무의 구성이나 그런 면에서 뭐 다른 팀들을 압도했다고 하더라고요. 그리고 그 스키드라는 팀은 이 해에 이 공연으로 이 행사뿐만 아니라 캠프 헐리우드를 포함해서 출전한 모든 팀 디비전에서 우승한 그런 기록을 가지고 있습니다. 네, 그래서 네, 그래서 엄청 에너지 넘치는 공연이었어요. 네, 다들 많이 찾아보시고요. 이 팀은 미국의 이제 덴버 팀이고, 덴버는 이제 미국의 좀 가운데에 있는 팀이고, 이제 캘리포니아로 넘어와서 이제 또 원투 스윙이라는 또 멋진 또 팀이 있었죠. 네. 캘리포니아는 이제 역사적으로도 이제 미국의 이제 서부에서 또 많은 춤의 그런 것들이 이제 태어났잖아요. 그쪽에 있고, 제가 그때 느꼈을 때는 많은 아시안 아메리칸이라고 해야 되나? 그런 댄서들이 많이 이제 보여서 좀 더 친숙하기도 하고, 아이디어를 가지고 또 팀워크가 어떻게 하면 이제 팀워크를 가지고 또 이렇게 멋진 공연을 할 수 있는지 보여주는 공연인 것 같아요. 여기 이제 벤이라는 댄서, 그 다음 벤 쉘이라고 이 두 댄서가 많이 리딩하는 역할들을 했었고, 네, 지금은 아빠 엄마가 되어서 네,
또 여전히 스윙을 하고 있고요. 네, 정기적으로 소셜이나 이런 것들을 하는 오거나이저기도 하고 여전히 강습을 하고 있습니다. 미국에서. 또 한국에 최근에 온 샘첸이라는 댄서고요. 네, 대형 면에선 정말 지금 봐도 이런 칼군무, 네, 대형 정말 장난 아니죠. 네. 그래서 이런 게 어떤 하나의 트렌드 같은 게 있었어요. 이렇게 대형을 엄청 화려하게 잘 쓰는 이런 것들이 많은 다른 팀에 영향을 줬고, 어떤 이런 마이크로한 뮤지컬리티 같은 것들도 되게 섬세한 그런 뮤지컬리티 표현도 많은 댄서들한테 영감이 됐죠. 네, 이 여기서 하이라이트 부분은 이 부분쯤인데, 하이라이트가 많아요. 네, 네, 이 부분은 엄청 많은 댄서들이 다시 패러디를 하기도 했고요. 네, 쇼를 보는 듯한 그런 팀이었습니다. 그 다음에 또 미국 말고 제가 또 좋아하는 팀이 하나 있는데 노선 나이츠라는 팀이에요. 캐나다에 있는 몬트리올의 엄청 이제 유명한 팀이고요. 이 팀도 너무 좋은 공연들이 많아가지고 그 중에 뭘 보지? 이 팀도 우승한 적이 있거든요. 아마 2010년에 우승했나? 이건가? 이 팀도 IRHC에서 우승한 적이 있어요. 근데 이 공연인지는 정확히는 모르겠네요. 이건가? 이 공연 아니었던 것 같은데. 일단 잠시 보시면 이 노래는 제가 2011년도에 클래식 나갔던 그 노래네요. 저도 지금 알게 됐어요. 어쨌든 조슈아는 토끼 누나랑 파트너도 했었던, 우승했었던 유명한 댄서고요. 여기 이제 알렌 왕이라는 댄서도 있고 에릭도 있고 많은 댄서들이 있고, 이 공연도 멋있는데 제가 보여드리려고 했던 공연은 이 공연은 아니었고 IRHC 2008년인가? 이 공연이었던 것 같네요. 옷을 보니까 생각이 났어요. 스톰라는 노래. 아마 이 공연도 엄청 많은 댄서들이, 한국의 댄서들이 이제 카피 공연을 많이 했던 그런 공연입니다. 여기 이 두 명 있어요. 알렌 프랙맨과 알렌 웡. 두 명의 알렌이 있는 팀이고, 여기 좀 CC가 많아요. 커플들이 많아요. 이 팀 안에. 죄송합니다. 네, 이 노래 엄청 지금 제가 이걸 보면서 다른 또 팀 이름을 검색하고 있는데 저 까먹은 팀이 있어가지고. 네, 이 영상도 아주 멋졌던. 네, 이 부분도 지금 봐도 멋있는 것 같아요. 그 노선 라이츠만 있었던 게 아니라 이제 또 몬트리올 하면 이 팀을 빼먹을 수 없죠. 스윙 에어포스고, 뭐 이 팀도 뭐 워낙 멋진 공연들이 많은데 제가 직접 2011년도에 처음 봤던
스윙어포스는 또 독특한 색깔이 있었던 것 같아요. 어떤 쇼적인 부분, 네, 이런 부분도 좀 있었고, 또 에어를 엄청 멋있게 하는, 자판기에 돈을 넣는 그런 걸 컨셉으로 해서 했던 공연이고, 네. 싱어포스의 정신적인 지주는 어떻게 보면 애니라고 할 수 있죠. 애니가 엄청 잘 이끌어왔던 팀이고, 여전히 지금도 이제 스윙 에어포스 스쿼드라고 해서 이번 사브이컵에서도 팀에서 우승을 했죠. 스윙 에어포스 이제 스쿼드라고 해서, 네, 사브이컵. 지금 네, 보시면은 사브이컵에서도 중간부터 볼까요? 짠. 아마 여기는 거의 대부분의 댄서들은 당시 스윙 에어포스 때는 초창기 멤버는 아니에요. 이 친구는 초창기부터 좀 있었던 것 같긴 한데, 여기하고 그 다음에 어디였어? 얘하고 실제 사브컵에서도 엄청 많이 응원을 받았던 팀이죠. 네. 미국에 가까이 있다 보니까 아무래도 몬트리올에 또 여러 뭐 스윙 커넥션도 있고 뭐 또 다른 팀도 있었는데, 이제 이렇게 오래도록 명맥을 유지하는 팀 중에 하나였다고 보시면 될 것 같아요. 그래서 스윙 에어포스도 한번 뭐 영상들을 많이 보시면 이제 뭐 다 막 챔피언 댄서로 이루어진 팀은 아니지만 그 팀이 가지고 있는 색깔이나 어떤 그런 것들을 잘 유지하면서 계속 발전한 팀이 아닌가 생각이 됩니다. 그 다음에 뭐 지금은 뭐 존재하진 않지만 로라 글레이스가 주축이 되어서 했던 또 멋진 팀이 있어요. 린디아 포스터즌이라는 팀이고요. 이게 네, IRHC 저희도 이때 나갔었는데, 뭐 조안나 브룩스, 뭐 스캇, 마이크 로라, 제가 이텐이고요. 제가 이름 다 기억은 안 나네요. 어쨌든 뭐 이렇게 착착 맞는 그런 팀이라기보다는 여기는 아주 그런 린디압의 어떤 소셜적인 그런 것들을 잘 가져가면서 공연을 또 멋있게 하는 팀이었던 걸로 기억을 해요. 그래서 이 팀의 색깔도 개인적으로는 상당히 좋아했던 팀이고, 그 린디아 퍼스트 더즌도 공연이 상당히 영상이 많이 있어요. 네. 아, 이게 벌써 8년 전 공연인데 지금 봐도 멋있습니다. 네. 네, 여기까지 보도록 하고요. 그 다음에 또 플라이 라이츠라는 팀을 빼먹을 수가 없는데요. 이 팀도 IRHC에서 우승했던 전적이 있는 팀이죠. 아마 이게 그 문제의 그 영상인 것 같아요. 네, 제가 어떻게 할 수 없는 광고 영상입니다. 네. 플라이 라이츠는 그 LA 쪽에 있는 댄서들, LA랑 그 아래쪽에 있는 샌디에고까지 그 근처에 있는 댄서들이 모여서 하는 팀이고, 리더는 여기 있는 팔로워가 두 번째 팔로워가 이 팔로워가 리더였어요.
네, 멋진 인트로였어요, 진짜. 이 원래 안무가라고 하더라고요. 네. 제가 예전에 연습을 우연히 이제 참관할 일이 있었는데 정말 체계적인 연습이 어떤 건지를 볼 수 있었어요. 그래서 깜짝 놀랐고, 아, 우승을 하려면 이 정도로 연습을 해야 되는구나 라는 생각을 했었어요. 이런 시도가 쉽진 않은데, 그죠? 노래가 없이. 스페셜 딜리버리 스톰프죠? 네. 아, 이때는 잭첸은 오지 않았네요. 잭첸이 친구라서 언급을 했는데, 플라이라이츠에서 활동을 했었고요. 아마 미국이 크니까 당시 아마 캐멀에서는 했을 것 같은데. 네, 이것도 나중에 한번 보시고요. 이게 아마 에어 공장이 있었던 것 같은데 이쯤인가? 네, 당시에 정말 이런 상상을 에어를 하시는 분들은 다 한 번쯤은 했는데 이게 정말 가능할 거라고 혹은 내가 할 거라고 상상을 한 번도 해보지 않았는데 그거를 현실에서 봤더니 정말 충격이 아닐 수 없었습니다. 네. 네, 저도 이때 라이덴데이의 객원으로 팀에 나갔었는데 아, 이걸 보자마자 이제 그렇구나 그런 생각들을 했어요. 되게 지금 많은 팀들에 대해서 얘기했는데 뭐 리드마샷, 뭐 미니무처스, 실버 섀도우, 23 스키두, 뭐 원투 스윙, 닌자 모자, 할레마샷, 노선라이츠, 뭐 스윙 에어포스, 그 다음에 린디아펄스터즌, 그 다음에 방금 플라이라이츠는 지금 이제 더 이상 이제 활동을 하진 않고요. 이 그 팔러 여기 커플이 있는데 그 커플이 이제 세크라멘토로 이사를 가게 되면서 더 이상 이제 활동을 하지 않은데 제가 이름을 까먹었는데 그 다른 팀을 또 만들었어요. 내가 2018년에 갔었나? 아마 미드타운 스톰퍼스라는 팀을 만들어서 이제 요 친구거든요. 요 친구. 여기 있는 친구. 그래서 네, 또 에어를 보면 한 명 한 명 실력은 그렇게 엄청나게 뭐 탑 댄서들 뭐 혹은 전문 강사급이라고 하기는 어렵지만 그 에너지나 팀워크 면에서는 정말 엄청난 팀인 것 같아요. 네. 그래서 뭐 최근의 팀이니까 또 앞으로 어떤 행보를 보일지 지켜보면 될 것 같고요. 네. 그 다음에 아마 잭첸도 다시 이제 스페셜 딜리버리 스톰프라는 이제 계속 딜리버리 스톰프라는 팀을 만들어서 계속 뭐 나왔었고요. 실제로 이제 한 팀에서 시작을 해서 이제 이사를 가서 또 다른 팀을 만들게 되고 뭐 이렇게 한 팀이죠. 네. 그래서 다음에 이제 스페셜 딜리버리 스톰프도 한번 찾아보시면 이제 도움이 될 것 같고요. 네, 거의 많은 팀들을 다룬 것 같은데 이 외에도 유럽에도 많은 팀들이 있잖아요. 유럽에 최근에 이제 유럽 스윙씬이 이제 크면서 유럽에도 또 많은 팀들이 나오고 있고 이제 앞으로 더 지켜볼 필요가 있을 것 같아요. 유럽 팀 이제 유럽 씬이 계속 성장을 하면 또 거기에 맞게 또 계속 뭐 팀들이 나올 것 같고 브라더 시스터스 리듬이나 뭐 여러 개 다국적 팀들 그런 팀들도 많이 나오는 것 같고 앞으로 좀 그런 팀들도 나오는 것 같고요. 이거 스윗하트 멤버들이 싫어하면 어떡하지? 스윗하트도 IRHC 2011년도 8년 전에 대회를 나갔었답니다. 네,
처음이자 마지막이랄 줄 알았던 스윗하트. 네, 추억의 여기 스위티 스윙의 리얼슬로 찰스, 여기 이정별량, 여기는 스위티의 제이랑 여기는 아멜리, 날라킴 제식한 여기 있고요. 네, 이런 공연도 귀여운 공연이었죠. 네. 네, 나름 멋진 배영. 네, 죄송합니다. 네, 막 넘긴. 이 부분 저희 아들내미가 제일 좋아하는 파트가 하나 있는데, 여기서 이거 아닌가? 어디지? 이거 아닌가 보다. 네, 지우가 맨날 따라하는 여긴가 보다. 여기 에어를 안 하고 나와가지고 짠! 네, 이 부분 우리 지우가 좋아하는 부분이에요. 저희는 2011년도에 처음 LHC라는 무대를 갔었고 2012년도에도 갔었어요. 네. 안 보신 분들이 있다면 꼭 한번 보시길 바라고요. 여기 이정 선생 나오는 좀 재밌는 스윗하트의 트레이드 마크 무브가 들어가 있는. 또르르르. 네, 이정 선생 그땐 더 어렸었는데 네, 귀엽네요. 여기 엠빌 써니 커플도 있고요. 태기찌나 웹디 아멜리죠 이때는. 네, 이 노래가 되게 의미가 있는 노래인데 All Got Children Got a Rhythm이라고 해서 이제 네, 원래 화이티스 린디 하퍼스가 했던 공연 곡을 이제 글렌 크리처 밴드가 한 다른 버전이었고요. 네, 이 부분이 The Dance was the Lindy Hop이라고 그 프랭키 매닝이 나레이션한 부분인데 그 시절의 춤은 린디 합이었다 라는 되게 그 당시에 이거 되게 어떤 의미도 있고 사람들이 이해해 줄 거라고 생각했지만 네, 몇 명 이해한 사람 없었다는 슬픈. 네, 어렸었네요. 저도 엄청 말랐었네요. 네. 지금보다 10kg가 적었을 텐데. 네. 어쨌든 이런 것도 있었고 또 나이덴데이는 2012년부터 아마 나갔었을 거고 2013년도에는 이제 저도 같이 나갔고 이제 세이지도 같이 객원으로 해서 나갔었어요. 그래서 이때 이 옷 때문에 코멘터리 하는 이제 댄서들이 이게 북한군이냐 뭐 이런 얘기가 좀 있었고요. 당시 이제 이게 약간 트리뷰트 하는 그런 게 있었거든요. 예전에 그 과거에 그 헐리우드 댄서들이 군복을 입고 하는 공연이 있어서 그걸 약간 네, 그래서 약간 노래도 그래요. 노래도 글렌 밀러 약간 군악 같은 느낌의 스윙 곡이고 네, 뭔가 진지하죠? 진지해. 네, 얼마 전에 TV 방송 출연한 또 히키 형이 있네요. 매티 누나 있고요. 네, 제갈량 여기 영, 여기 세이지. 네, 추억 영상이네요. 이 노래 안무가 그렇게 길지 않았던 것 같은데 마지막에 이게 에어가 몇 개였지? 에어가 좀 많았던 공연이었어요. 그래서 연습할 땐 빡셌다는. 네. 마지막 부분만 한번 볼까요? 마지막에 엄청 네, K플립을 열심히 한 다음에 다시 뭐라도 더 해야겠다 싶어서 네, 저렇게 백플립을 하고 네, 자 보시면은 기립을 하는 빨티. 네, 그래, 실수가 없어서 다행이었던 공연이었던 것 같네요. 네, 엄청 말이 길었던 것 같은데
어쨌든 이렇게 이제 팀들에 대해서 좀 얘기를 해봤고요. 진짜 많은 팀들이 있어서 뭐 다 하나하나 다 뭐 세세히 말씀드릴 순 없지만 제가 지금 한 것처럼 그냥 유튜브에 이렇게 다양한 팀들을 한번 검색해 보시면 또 네, 그렇게 덕질을 하는 최근의 팀 말고도 이제 그런 팀들을 많이 찾아보시면 또 재미를 느끼실 수 있을 거예요. 네, 다음에는 어떤 컨텐츠가 될지 모르겠지만 또 다음에 또 도움이 될 만한 걸 가지고 다시 오도록 하겠습니다. 구독과 좋아요 부탁드립니다. 네, 이제 투탐 출발하러 가야지.